శీతాకాలంలో పొడి దగ్గు వేధిస్తూ ఉంటుంది. పొడి దగ్గు అధికంగా వస్తుంటే తలకు అలాగే గొంతుకి కొంచెం జెండు బామ్ అప్లై చేయాలి. అలాగే రాత్రి పడుకునే ముందు ఒక చెంచా తేనెను తాగాలి. ఇలా తాగడం వల్ల మంచి ఫలితం అయితే వస్తుంది. తేనెను సేవించడం వల్ల గొంతు నొప్పిని తగ్గించడంలో సహాయపడుతుంది. అలాగే పొడి దగ్గు ఉపశమనానికి అల్లం నీళ్లు ఎంతగానో ఉపయోగపడతాయి. కొంచెం అల్లం ముక్క వేసి నీటిని బాగా మరిగించాలి. ఇలా మరిగించిన నీటిని గోరువెచ్చగా ఉన్నప్పుడు తాగాలి. ఇలా చేయడం వల్ల మంచి ఫలితం కలుగుతుంది. అలాగే రాత్రి పడుకునే ముందు పొడి దగ్గు ఎక్కువగా వస్తుంటే అల్లం టీ తాగాలి. దీనివల్ల తొందరగా ఉపశమనం లభిస్తుంది. దీనితో పాటు గోరువెచ్చగా గ్రీన్ టీ తాగినా ఫలితం ఉంటుంది. అలాగే లవంగాలను కొంచెం నెయ్యిలో వేయించి నోటి పక్కన పెట్టుకొని రసం మింగుతూ ఉంటే దగ్గు తగ్గుతుంది. అలాగే చిటికెడు పిప్పళ చూర్ణానికి 2 చిటికెళ్ళ సైంధవ లవణం కలిపి వేడి నీటితో రోజుకు 2 సార్లు తీసుకోవాలి. ఇలా ఈ చిట్కాలు పాటిస్తే పొడి దగ్గు తగ్గడానికి ఎంతగానో సహాయపడతాయి. మీకు తెలిసిన చిట్కాల కింద కమెంట్ చేయండి, ఒక లైక్ చేసి హైప్ చేయండి. మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి.